네, 팍스뉴스의 라라 로건, 라라 로건 원래 CBS 60 Minutes 진행자였죠. 진행자가 아니라 리포터였습니다. 굉장히 공정하고 팍스뉴스에서는 그 팍스 네이션에서 이제 라라 로건 has no agenda라는 프로그램을 진행하고 있는데요. 굉장히 공정한 그런 저널리스트 중에 한 명입니다. 이제 팍스뉴스의 라라 로건이 파우치를 인체 실험 나치 의사에 비유해서 논란이 되고 있는데요. 라라 로건이 앤서니 파우치 국립알레르기 전염병 연구소장을 아우슈비츠 죽음 수용소에서 인체를 대상으로 의학 실험을 한 나치 의사에 비유해서 유대인 단체 그리고 아우슈비츠 박물관으로부터 비판을 받았습니다. 근데 저는 전적으로 동의해요. 라라 로건하고. 파우치 저는 나치처럼 행동한다고 봅니다. 버젓이 효능이 높은 약들을 효능이 없다고 그러고 그리고 자꾸 이렇게 백신 의무화 강행하는 것도 굉장히 큰 문제가 있는 인간이라고 봅니다. 그래서 로건은 팍스뉴스 프라임타임에 출연해서 사람들은 파우치 소장이 과학을 대표하지 않고 잔악행위로 죽음의 천사로 불리는 나치 의사 요제프 멘겔레를 대표한다고 이야기한다. 이렇게 밝혔습니다. 그래서 파우치가 분노하고 있는데요. 멘겔레가 누구냐면 멘겔레는 나치 친위대인 슈츠슈타펠 장교이자 아우슈비츠 나치 강제 수용소 내과 의사였습니다. 수용소로 실려온 수감자 중 누구를 죽이고 누구를 강제 노역에 동원할지 결정한 인물인데요. 유대인 수용자와 어린이를 상대로 잔인한 생체 실험을 자행해서 죽음의 천사로 불리고 있습니다. 저는 맞는 것 같은데요. 파우치가 비슷한 행동 보이는 것 같습니다. 그리고 민간 기업에 이어서 의료시설도 백신 의무 중지시켰습니다. 법원에서요. 보건부 산하 공공의료보험센터는 공공의료보험 지원을 받는 전국 의료시설 종사자에 대한 백신 접종 의무화를 중지한다고 밝혔습니다. 법원 판결에 따른 조치입니다. 루이지애나 서부 연방지법원은 백신 의무화 규정이 공공의료보험센터 백신 의무화 규정이 권한 남용이고 행정절차법과 사회보장법을 위반했다 이러면서 루이지애나를 비롯해서 17개 주 정부가 낸 집행정지 가처분 신청을 인용했습니다. 지난달 7일에는 노동부의 100인 이상 민간기업 백신 의무 접종 명령에 대해 집행정지하라는 판결이 나왔었죠. 이번에는 의료시설 종사자에 대해서도 같은 판결이 나왔습니다. 지금 보수 진영에서 백신 접종 의무화 철폐시키는데 성공하고 있는 그런 모양새입니다. 당연하죠. 백신 접종 의무화 같은 거는 말도 안 되는 정책이고 무조건 반대해야 되는 정책입니다. 왜냐하면은 백신 부작용 사망자 지금 베럴스 보면은 많이 나와 있습니다. 이건 CDC 발표예요. 자기네 발표를 지금 무시하는 겁니다. 루이지애나 연방법원 테드 스토리 판사는 이렇게 얘기를 했습니다. 공공의료보험센터가 행정절차법에서 요구한 통지기관과 의견 수렴 기간을 준수하지 않았다 이러면서 판결 이유를 설명했는데요. 그러면서 미국 50개 주 전역에서 시행 중인 백신 의무화를 즉각 중지하라고 그렇게 명령을 내렸습니다. 지난달 28일에도 미주리 법원이 비슷한 판결을 내렸습니다. 미주리주 동부연방지방법원은 백신 의무화 같은 광범위한 명령은 권한 남용이자 의회 고유의 권한이라면서 미주리 등 10개 주 정부가 낸 집행정지 가처분 신청을 받아들여서 10개 주에서 의료시설 백신 접종 의무화를 중지시켰습니다. 그러니까 만약에 이게 연방 상하원을 통과했다. 그래서 대통령이 서명했다. 그러면은 이 백신 의무화 막기가 힘들 겁니다. 근데 공화당 진영에서는 절대 다수가 백신 의무화 반대하고 있죠. 그렇기 때문에 이건 안 되는 거예요. 그리고 임상시험도 제대로 이루어지지 않은 상태에서 사용하고 있는 거 아닙니까? 물론 Operation Warp Speed 때문이지만 급한 나머지 그렇게 했지만 논란이 많죠. 사실 공공의료보험센터가 지난달 4일 건강상 이유나 종교적 사유에 따라 면제 신청을 요구한 경우를 제외하면
공공의료보험 자금 지원을 받는 의료시설 종사자 1,700만 명에 대해서 내년 1월 4일까지 코로나 바이러스 백신 접종을 완료하라고 명령했었죠. 예, 하지만 루이지애나하고 미주리 연방법원이 이틀 새 해당 명령에 대한 집행정지 가처분 신청을 인용하면서 바이든 정부의 백신 접종 확대 계획을 일시 중지시켰습니다. 그리고 지금 공화당 진영에서도 셧다운 놓고 백신 의무화 반대 그 조항을 넣지 않으면 셧다운 계속 갈 거라고 그렇게 으름장을 놓고 있어요. 잘하고 있는 겁니다. 공화당이. 그런데 바이든 정부는 강행할 의사를 보이고 있습니다. 백신 의무화 강행할 생각을 계속 갖고 있습니다. 젠사키 백악관 대변인이 이렇게 얘기를 했습니다. 아무것도 바뀌거나 늦춘 것이 없다 이러면서 백신 접종 의무화 방침을 고수할 것임을 분명히 했습니다. 그러니까 미 국민, 전 국민한테 지금 맞추려고 하는 거예요. 자, 그리고 바이든이 컨디션이 안 좋은가 봅니다. 치매 환자다 이런 얘기 계속 나오고 있는데 그리고 인지력 테스트에 대해서도 아직 안 받은 것 같아요. 결과도 국민들한테 알려야 되는데 지금 79세입니다. 바이든 얼마 전에 생일이었죠. 재선 도전 선언했고요. 어제도 다시 한번 천명했습니다. 그래서 기침을 계속했습니다. 예, 그 기자회견에서 어제. 그래서 괜찮냐? 예, 기자들이 이렇게 물어봤습니다. 여기 보이시죠? Reporter, your voice sounds a little different. Are you okay? 오늘 목소리가 좀 다른 것 같은데 괜찮냐? 예, 이렇게 물어보고 있습니다. 기자들이요. 지난 9월에도 기침을 많이 해서 건강 이상설이 나왔었습니다. 예, 그래서 잦은 기침에 바이든 cough 해시태그까지 등장했었는데요. 자, 이런 와중에 이제 바이든이 지금 민주당이 위기 아닙니까? 버지니아주에서 다졌잖아요. 그래서 내년 중간 선거가 있습니다. 중간 선거에서는 공화당한테 상하원 뺏기지 않으려고 지금 안간힘을 쓰고 있습니다. 그래서 트럼프 정책을 지금 계속해서 다시 살리고 있습니다. 트럼프가 정책이 워낙 좋았기 때문에 이제 똑같이 따라하게 하는 거죠. 그래서 미국으로 이렇게 이민 희망자들을 멕시코에서 대기하도록 하는 미국의 이민 정책이 재개됐습니다. 예, 바이든이 그렇게 하기로 했어요. 예, 그러자 미국과 멕시코 국경에서 발이 묶인 이제 난민들이 절망감을 드러내고 있습니다. 그래서 멕시코 국경 난민촌에서 5개월간 머물고 있는 한 명은 이렇게 얘기를 했습니다. AP통신하고 인터뷰에서 난 멕시코에 머물려고 온 게 아니다 이러면서 불만을 토로했습니다. 미국이 그렇다고 무조건 난민을 받아주는 국가입니까? 그것도 잘못된 생각 같아요. 예. 트럼프가 제대로 한 겁니다. 이렇게 난민들을 계속 받아서 좋을 게 없어요. 예, 특히 이제 코로나 확진 여부도 제대로 알 수 없고, 그렇죠? 그리고 이들 중에 성폭행범, 강간범, 살인범도 있어요. 제대로 확인 안 하고 있습니다. 근데 바이든 정부가. 그래서 트럼프는 다 막았던 거예요. 이 사람들 어떤 사람인지 확인할 길이 없다 그러면서요. 바이든이 며칠 전 미국 멕시코 국경을 통해 미국 입국을 희망하는 중미 등 출신 난민들이 멕시코에서 머무르며 망명 심사 절차를 기다리라고 그렇게 밝혔죠. 그러니까 망명 신청은 할 수가 있습니다. 그렇잖아요. 위험 국가에 있는 경우 망명 신청 당연히 할 수가 있는데 그 절차가 있다는 거죠. 합법적으로 들어와야 된다는 거죠. 그냥 막 들어오면 안 되고. 그렇기 때문에 트럼프가 장벽, 아주 기가 막힌 멋진 공약이었죠. 멕시코 국경에 장벽을 세우자고 한 겁니다. 근데 이거를 민주당 진영에서 원하지 않고 있어요. 왜? 불체자들은 곧 민주당 유권자가 될 거라고 믿고 있기 때문이에요. 결국엔 그것 때문입니다. Remain in Mexico로 불리는, 그러니까 멕시코 잔류로 불리는 이 정책은 도널드 트럼프 전 정부가 2019년 1월 도입했다가 바이든 정부가 취임 직후 폐기를 결정했죠. 그런 다음부터 아주 불체자들이 미친 듯이 왔습니다. 예, 체포된 사람만 170만 명이에요. 지난 10월까지 1월부터. 텍사스가 제기한 소송에서 대법원은 이 정책을 유지하라고 판결했죠. 그리고 멕시코 정부도 다시 난민들을 수용하기로 하면서 결국 멕시코 잔류가 부활하게 됐습니다. 트럼프가 굉장히 똑똑했던 게 그겁니다. 멕시코한테 너네가 난민들 그대로 미국에 올려보낼 거면은 우리 멕시코 산
물품 수입 안 할 거야. 그래서 멕시코가 알았어 미안해 내가 잘못했어 용서해줘. 그래가지고 안 보낸 거잖아요. 굉장히 똑똑하고 현명한 대통령이에요. 트럼프가. 그렇기 때문에 경제 정책이든 이민 정책이든 굉장히 잘 펼쳤습니다. 트럼프가. 그걸 메인스트림 미디어가 별로 보도하지 않아서 그렇지. 에너지 사업도 특히. 에너지 산업도 75년 만에 에너지 독립국 되지 않았습니까? 미국이. 그렇게 한 대통령이 있었나요? 없었어요. 공화당이건 민주당이건. 그럼 공화당 쪽도 불체자들을 몰래 공화당도 사우디 이런 오펙 쪽에 은근히 의존을 했거든요. 그 불체자 이슈 역시 마찬가지였습니다. 트럼프가 등장하기 전에는 공화당 진영에서도 불체자 그렇게 싫어하지 않았어요. 사실. 트럼프가 깨우친 거지. 자, 원용석의 진정 이번 방송은 여기서 마치도록 하겠습니다. 구독 버튼, 라이크 버튼, 그다음 벨 버튼 꼭 눌러주시기 바라고요. 그리고 많은 후원 부탁드립니다. 그리고 제 홈페이지 oneoped.com, wonoped.com 예, 거기도 많은 방문 부탁드립니다. 그리고 제 럼블 어카운트도 있습니다. 럼블 영상들은 다 제 홈페이지에서도 시청하실 수가 있습니다. 감사합니다.